హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్కే ఛానల్. ఇప్పుడు మనం రవ్వ బోండా చేయబోతున్నాం, చూద్దాం రండి. హలో అండి, సాయంత్రం పూట స్నాక్స్ 5 నిమిషాల్లో చేసుకునే స్నాక్స్ అండి. రవ్వ మైదా ఉంటే చాలు ఇంట్లో. ఇదిగోండి, అరకప్పు రవ్వ తీసుకున్నాను నేను. ఇందులో కొంచెం మైదా వేసుకుందాం. మైదా లేకపోయినా గోధుమ పిండి అయినా వేసుకున్నా కూడా పర్వాలేదండి, చాలు. ఇందులో కొంచెం జీలకర్ర వేసుకుందాం. ఇదండి జీలకర్ర, ఇంజి వేసుకుందాం. అల్లం తురుముకొని వేసుకుంటే పిల్లలకి పంట కింద పడదండి, బాగుంటుంది. కట్ చేసి పెట్టుకున్న వెల్లుల్లి, మిర్చి, ఉన్నామండి. ఇలా మిక్స్ చేసుకొని పులిసిపోయిన పెరుగు అయితే బాగుంటుందండి, ఎక్కువ పులవకూడదు. ఇంత చాలండి. తగినంత ఉప్పు వేసుకుందాం. తగినంత ఉప్పు, ఇప్పుడు నీళ్ళు చేర్చుకోవాలండి. అంత లూజ్గా ఉండకూడదు, అంత టైట్గా ఉండకూడదు. మీడియంగా కొంచెం కొంచెంగా నీళ్ళు పోసుకొని ఇట్లా చేసుకుంటా రావాలండి స్టఫింగ్. ఇంతేనండి, ఇలా లూజ్గా ఉండాలి. ఒక హాఫ్ అన్ అవర్ నానబెట్టుకోవాలి. ఇలాగా ఊరబెట్టుకొని తర్వాత చూసుకొని ఇంకొంచెం నీళ్ళు పోసుకొని ఇంకా మనము డీప్ ఫ్రై చేసుకునేదేనండి. చూడండి, ఇందాక ఎంత లూజ్గా ఉన్నిందో, ఇప్పుడు చూడండి ఎంత టైట్ అయిందో. బోండా వేసి అల్లుకు వస్తే చాలండి. ఇప్పుడు మనము స్టవ్ మీద కడాయి పెట్టుకొని నూనె వేసుకుందాం. నూనె కాగిందండి, ఇప్పుడు మనము బోండాలు వేసుకుందాం. చిన్నగా వేసుకోండి, సూపర్ ఉంటుంది. కొంచెం బ్రౌన్ కలర్లో వచ్చినాక తీసేసుకోండి. మధ్యలో ఇలా తిప్పుకుంటూ ఉండాలండి, అతుక్కొని ఉండేవి ఫ్రీగా చేసుకోవాలి. అంతే ఫ్రెండ్స్, బ్రౌన్ కలర్లో వచ్చింది. ఇంకా ఎత్తేసుకునేదండి. మీకు రౌండ్ షేప్ కావాలనుకుంటే మీరు స్పూన్తో ఎత్తేసుకోండి. నాకు ఇలా వచ్చింది. రవ్వ బోండా రెడీ ఫ్రెండ్స్. మీకు వీడియో కానీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కన బెల్ టచ్ చేయండి. బాయ్ బాయ్.